అందరికీ నమస్కారం. నేను మీ డాక్టర్ వి సుశీల. రోజు మీరు వీడియోలో చూస్తున్నారు కదా, ఆ ప్రొసీజర్ పేరు జానువస్తి. ఈ జానువస్తి థెరపీలో ఒక క్రమ పద్ధతిలో ఆయిల్ వేసే ఈ థెరపీ ద్వారా మనకి మోకాళ్ళ లోపల ఉండే సైనోవియల్ ఫ్లూయిడ్ అది చక్కగా లూబ్రికేట్ అవ్వటం జరుగుతుంది. తద్వారా అక్కడ కార్ట్లేజ్ అంతా కూడా బాగా నరిష్ అవ్వటం జరుగుతూ మీకు అక్కడ ఉండే వాపుని, నొప్పిని, అరుగుదలని వీటన్నిటినీ ఒక క్రమేపీ కొన్ని రెగ్యులర్ సిట్టింగ్స్ జరిగే కొద్దీ మీకు ఆ వాపు అంతా కూడా తగ్గుతుంది, నొప్పి తగ్గుతుంది. మీకు ఆ లోపల ఉండే నీ జాయింట్కి వెళ్ళే బ్లడ్ సప్లై కూడా ఇంప్రూవ్ అవ్వటం ద్వారా మీకు అక్కడ ఉండే మజిల్స్, లిగమెంట్స్, టెండాన్స్ అన్నీ కూడా చక్కగా మీకు స్ట్రెంథనింగ్ అయ్యి మీకు అక్కడ కొంతమందికి క్రాక్లింగ్ సౌండ్స్ వస్తూ ఉంటాయి, టక్ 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 అని. అలాంటి సౌండ్స్ రావటం కూడా తగ్గుతుంది. మీ నీ జాయింట్స్ మళ్ళీ హెల్తీగా అయ్యే అవకాశం ఉంటుంది. సో మీకు ఎటువంటి డౌట్స్ ఉన్నా కింద నెంబర్ ద్వారా మీరు కాంటాక్ట్ చేయొచ్చు.